ปะกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้ผู้ มาฟังกำจ๋า พรรณนากล่าวอู้ ของตุ๊เจ้าต๋นนี้ เก่าใหม่ถมกั๋น ละหั้นบ่มลี้ กำแมงมณีฮ้องกอย จิกกุ่งอยู่ดิน ต๋ายย้อนดอกก๋อย เหยียนซอมบนดอย ฮอยเก๊าไม้แห้ง ขี้เต้าบ่มงา โอยาบ่มแป้ง ใจ๊มาไปแป๋งสาระ นิตานัง วิสาระทะ มอกอู้เล่นกำกอย คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกหมาแห่ คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกหมาแห่ เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ เจริญไปด้วยศรัทธา บรรดาสาธุชน เจ้าป้อนายแม่ เจ้าปี้นายน้อง ตี้ได้ฮับฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหาร ในวันนี้ แลงนี้ นับแต่วินาทีนี้ สืบไปเมื่อหน้า กาละเวลา 1 จั่วโมง เฮาจะได้ปบ เฮาจะได้ปะ เฮาจะได้จ๋า เฮาจะได้อู้ตวยกั๋น ณ โอกาสนี้เน่อ ขอเจริญพรเป๋นอย่างยิ่ง แล้วก็ขอไหว้สาครูบาสังฆะ จุต๋นจุวรองค์ตี้ได้ฮับฟังฮ่วมกั๋น ณ โอกาสนี้ ขอไหว้สาตางเฟซบุ๊กไลฟ์เข้ามา ก็ขอไหว้สาหลวงป้อพระอธิษฐานชาญนะครับ ว่าม่านไต้ เจ้าอาวาสอารามธิปติสลี วัดแม่หลวงแห่งเมืองแม่เมาะ ข้าน้อยขอไหว้สาเด้อครับเด้อ หลวงป้อครับ วันนี้เฮาก็ได้ปะกั๋นอยู่ตางสองช่องตาง ช่องตางแรกก็ตางรายก๋าน FM นะ มหาวิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา และก็ทุกสถานีตี้เกาะต่อลิงก์นะ ในก๋านไลฟ์สดอู้จ๋ากาละยามนี้ครั้งนี้ไปนะครับ และแหมช่องตางนึ่ง เฮาปบกั๋นตางเฟซบุ๊กไลฟ์ ณ โอกาสนี้ ต๋อนนี้ก็ได้มีต้านพระอาจ๋ารย์ตี้เกยฮู้จักกั๋นนะครับ ไหว้สาบารมีธรรมต้านเหมือนกั๋นเน่อนะครับ ตี้เปิ้นได้นิมนต์เข้ามาจะไปเตสน์นะ สามธรรมาสน์นะ ศรัทธาบรรดาป้อแม่ปี้น้อง สำหรับใผสนจิตสนใจ๋ ก็ไปปะไปปบกั๋นได้เน่อ ต้านพระอาจ๋ารย์เปิ้นนิมนต์นะครับ ไปเตสน์สามธรรมาสน์ตี้วัดบ้านหมาก อำเภอเมืองแน่ มีอาตมาภาพนึ่งรูป ดานุพล มุนีวังโส แก้วเก๋ กับอาตุ๊ใหม่นะ ต้านไอ้นะครับ แล้วจากนั้นก็ต้านอาจ๋ารย์เสน่ห์ กาหลง แน่ ในวันตี้เฮาจะได้ปะได้ปบกั๋นนี้นะครับ ตี้จะได้ปะได้ปบกั๋นตี้วัดบ้านหมากเนาะนะครับ ก็ใน มีอยู่ตวยกั๋นสามวาระนะ สำหรับวัดบ้านหมาก วัดบ้านแลงนะ ขอโต้ษนะครับเน่อ ในสำหรับวัดบ้านแลงนะครับ ขอโต้ษนะครับ วัดบ้านแลงตี้เปิ้นนิมนต์ไปนี่ ในวันตี้ 30 เดือนธันวานะครับ วัดบ้านแลงเน่อ ไปปะกั๋นปู๊นสามธรรมาสน์นะครับ มีเสน่ห์ กาหลง นึ่ง ต๋นตั๋วผมเองอาตมาภาพ ดานุพล มุนีวังโส สองนะครับ และตุ๊ปี๋ใหม่นะครับ นะ ตุ๊ปี๋ไอ้ ไอ้ยักษ์นะครับ สามรูป สามธรรมาสน์เน่อนะครับ ปะกั๋นตี้วัดบ้านแลงวันตี้ 30 ธันวา พุทธศักราช 2567 ปะปบกั๋นตี้หั้นเน่อนะครับ สาธุชนเฮานะครับ เพราะฉะนั้นวันนี้ศรัทธาบรรดาป้อแม่ปี้น้องนะ ตี้เฮาได้ฮ่วมฟังกั๋นมา ตลอดระยะเวลาตี้ได้ปะ ตลอดระยะเวลาตี้ได้ปบ ตลอดระยะเวลาตี้ได้อู้ตี้ได้จ๋านะครับ เพราะฉะนั้นพ่องก็รอเวลานะ ตะกี้รายก๋านก่อนหน้าเปิ้นก็เปิดเพลงมือ เปิ้นก็เปิดเพลงไปก่อน มันกาเวลาเนาะ ศรัทธาตังหลาย ต๋อนนี้ก็เติงฮอดเติงเวลาตี้ตุ๊เจ้าได้มาอู้ ได้มาจ๋า ได้มาปะ ได้มาปบนะ ศรัทธาบรรดาป้อแม่ปี้น้องนะ แม่นก่อ วันนี้เฮารอเวลาปะตุ๊เจ้านะ วันนี้ก็เป๋นวันหยัง เดือน 3 ออก 8 ค่ำ ดู ค่ำว่ามาได้วันติ๊ด พุทธศักราช 2567 ของวัดห้วยแหน เดือนธันวาตี้นี้ ตะกี้ก็ได้ทำก๋านตานข้าวใหม่ ตานข้าวจี่ข้าวหลามเสร็จลงไปเรียบร้อย ปาดเต๊าเตศน์ธรรมไม้จี่ อ้ายขวัญเข้าไปเป๋นนำแล้วลอ วันนี้นะ สองผูกเนาะ เตศน์ธรรมอานิสงส์ ตานข้าวใหม่ เตศน์ธรรมอ้ายขวัญเข้าเสร็จไปแล้ววันนี้นะ เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง นะเจ้า ปกติวันนี้ตุ๊เจ้าได้ออกนะ เฟซบุ๊กไปพ่องก็ถาม เอ ปกติเปิ้นจี๋ไฟพระเจ้า ก๋องหลัวพระเจ้านี่มันยามต๋ายฟ้า สายฟ้ายก บ่ใจ้กา แล้ววัดห้วยแหนจะได้บ่แจ้ง แจ้งลึ แจ้งลึ่งนี่หา ว่าปาดเต๊า ปาดเต๊า ถ้าเฮาจี๋เจ้า ความจริงก็กู้ปี๋ก็เยียะเจ้าตลอดอะ แต่ตะวามาแป๋งกั๋นพ่องก็ว่า โอ้ ตุ๊อาว มันผูกจี๋ขวายน้อยได้ก่อ ว่าหยัง หื้อละอ่อนเขาได้ฮู้ได้หัน ว่าประเพณีเหล่านี้ยังมีอยู่กับบ้านอยู่กับจองเฮาอยู่ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็ลองไปถามป้อหนานป้อร้อยกับ ปัดกระแจ เคลียร์หนีก่อนนะ เดี๋ยวเฮามาเป๋นโต้ษ ป้ออาจ๋ารย์ ได้กาแอ้แล้ว ถ้าป้ออาจ๋ารย์ได้เฮาก็ได้อ่ะ แม่นก่อ จี๋เวลาใดก็ได้ แต่เจ้านี่จี๋ก่อนตักบาตร บ่ขวายละลูก จี๋ไฟพระเจ้าสองก๋อง วัดห้วยแหนเฮานี่จะแป๋งกู้ปี๋อยู่สองก๋องตลอดนะ มีใหญ่แหก๋อง น้อยแหก๋อง ปี๋นี้แหมน้อยได้เต้ากั๋นละ กู้ปี๋นี่แป๋งแม่ลูกละ ก๋องแป๋งแม่ลูก เอ้ยลูกเปิ้นว่านะ ปาดเต๊า ปี๋นี้แหมน้อยเป๋นฝาแฝดละ ปาดเต๊า ใหญ่ไปจะเต้ากั๋น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันไม้จี่ข้าวหลามนะนี่ มันก็มีตี้มาตี้ไปกั๋นนะเนาะ บางตี้บางแห่งเปิ้นก็บอกกำกล่าว กำข่าวองค์ก๋านว่าเป๋นก๋านตานผาสาทก๋องหลัว เอ้ยลูก อันนี้เฮาก็บ่ได้ยิน ปราชญ์แห่งในหมู่บ้านเฮานี่อู้หื้อฟังนี่สองคน คนแรกก็ป้อหลวงหนานปั๋นบุญช่วย คนตี้สองก็คือใผ ป้ออาจ๋ารย์หนานปื้มสูตรเลข เปิ้นได้อู้เรื่องก๋านแป๋งก๋องหลัวพระเจ้านี่เฮาฟังน่ะ เฮามาฟังว่าก็เป๋นคติกำก่อนใหม่ๆ เฮาก็นึกว่า มันเป๋นคติตี้มันมีกั๋นในหมู่บ้านเฮาก้า มันบ่มีตี้อื่นก้า ปรากฏว่าเฮาไปฟังผ่อทีๆ ก็มีบางตี้ก็เจื้อในเหตุก๋ารณ์นี้เหมือนกั๋น กำว่าแป๋งผาสาทก๋องหลัวเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็มีตี้มา มันก็มีตี้ไป ก็ฮู้ แม่นก่อเปิ้นจะแป๋งไปเรื่อย ก็เฮามาฟังต๋ามคติ ความเจื้อคนเมืองของเฮานี่นะ เนี่ย ศรัทธาตังหลาย ก็เลยจะมาอู้หื้อฟังละนี่ วันนี้นะ ปี้ฮู้สองเนาะ น้องฮู้หนึ่ง คนผีซึงฮู้แผวสี่แผวห้า แม่นก่อ โอ้โต ก่อนจะปลูกข้าว เปิ้นก็ย่อมจะต้องหว่านกล้า สมัยเดียวมีละนา มาหว่านกล้า ก้มปลูก ก้มปลูก มีแล้ว สมัยเดียวอยู่ใส่เคียงผูโผ่ โว้ ใหญ่ขำหั้น เวลาเกี่ยวก็จะรถเกี่ยวลั่ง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  มีบางตี้ตี้ปลูกข้าว กข 6 จะเยียะวิธีอย่างนี้อยู่ อย่างกับบ้านเฮานี่ คนใดตี้ปลูกข้าว กข 6 จะไปเกี่ยว จะไปตี๋ เฮาไปผ่อ อู้ เฟียงหอม มันอย่างกับตี้เปิ้นเอามาฮ่วมแป๋งก๋องหลัวพระเจ้าก็เช่นเดียวกั๋น เฟียงนี่เปิ้นจะเอาใส่ตังใน เดี๋ยวเฮาจะมาเล่าหื้อฟังเน่อ ศรัทธาตังหลาย คนใดใค่ฟังห้ามหนีไปไหนเตียนนะ นั่งอยู่นี่ก่อน รอกั๋นก่อน แม่นก่อ จะทำบุญบ่ต้องรอเวลา บ่นึกว่าลอ ศรัทธาตังหลาย จะทำบุญบ่ต้องรอเวลา จะภาวนาบ่ต้องรอแก่รอเฒ่า จะไหว้พระเจ้าก็บ่ต้องรออาจ๋ารย์ มีก๋านมีงาน แม่นก่อ ศรัทธาตังหลาย สิ่งตี้ไว้ใจ๋ก็คือความพร้อม แม่นก่อ คนเฮาฮู้จักอ่อนน้อม ใผก็ตึงฮัก ใผก็ตึงหุม โต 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 คนเฮาถ้าว่าสวกอย่างผีกุ๋ม ใผก็ตึงใค่ใก้ อยู่ตี้ไหนฮ้องๆ ไห้ๆ อันนั้นก็ฮ้องว่าผีบ้า แม่นก่อ โต โต อยู่ตี้ไหนตี้ฮ้อง อยู่ตี้ไหนอู้จ๋าไปคิงเป๋นฮา ต้องฮ้องว่าขี้สวก แม่นก่อ ปะโต ปะโต อยู่ตี้ไหนดังเป๋นขวะเป๋นขวดนะ เปิ้นฮ้องว่าหยัง ปะโต เก๋าขวะขวะขวด อันนั้นเปิ้นฮ้องว่าขี้ขาก แม่นก่อ อะโต โต ปูดออกดัง ปูดออกดังจวกกวก ปะโต แดงปะลึปะลึงนะ ฮ้องขี้หมากตี้คนเกี้ยว แม่นของกูสิ่งกูอยากอันนี้กับมันลอ แม่นก่อ อะโต โต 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 อยู่ไหนมันเป๋นตี้หยั่งๆ เตียวๆ นั่น นะ แม่นอันอยู่ไหนมันเป๋นตี้หยั่งๆ เตียวๆ หกหั้นหกนี่ อันนี้เปิ้นฮ้องว่าหยัง ศรัทธาตังหลาย โต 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 อันนี้เปิ้นฮ้องว่าสมาธิสั้น คนสมัย คนสมาธิสั้นมันตึงมีนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ว่าใผ เพราะฉะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮานี่นะ สะแนมหื้อฮู้ตั๋วเก่าเต๊อะ จะดีเป๋นหมอก ว่าจะนั้น ศรัทธาบรรดาป้อแม่ปี้น้อง ตั๋วอยู่อย่างใด ผิดพลาดตี้ไหน ต้องไปแก้ตี้ใผ หื้อแก้ตี้ตั๋วเก่าเฮานี่เต๊อะ ไปแก้ตี้คนอื่นมันจั่งตุ๊กข์ ศรัทธาบรรดาป้อแม่ปี้น้อง แม่นก่อ กู้สิ่งกู้อย่างมันตึงมีอย่างบ่ได้ อ้อ ว่าจะนั้น ตี้อู้ตี้จ๋ามานี่ ศรัทธาตังหลาย วันนี้เฮาก็จะได้เอามาอู้มาจ๋ามาพรรณนาหื้อฮู้หื้อหันตวยกั๋น อย่างกับวันนี้วัดเฮานี่ก็ได้ตานข้าวใหม่ ปกติเปิ้นว่าตะวานี่ มีวัดวัดนึ่งเปิ้นมานิมนต์ เอาใบนิมนต์มาหื้อ ก็มาหันคณะศรัทธาวัดห้วยแหนแป๋งก๋องหลัวพระเจ้า โอ้ นี่เลาะแย่หยังนะว่า เออ อันนี้ก็แป๋งก๋องหลัวพระเจ้าครับ โอ้ ตางเพ่บ่ตานละก็แม่นละ ตานแล้วเอ๊ะ โอ้ วันปุ้นมันก็สี่เป๋ง มันก็ตางเพ่บ่ได้ เข้า เปิ้นว่าเข้าจะเข้าถุแล้ว จ๋ำเป๋นแล้วนะ ศรัทธาตังหลาย เพราะว่านาตี้เฮาจะได้เตียก นาตี้เฮาจะได้ปั่น นาตี้เฮาจะได้โม่ จะได้ลด โอ้ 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 แล้วมาไถ เฮาจะต้องได้เยียะหลังจากเข้าหมู่นี้เข้าถุเข้าหลองแล้ว ดังนั้น ในเมื่อจะเยียะนา อ้าว เยียะอย่างใด ก็ต้องตานทำบุญหื้อก่อนก้า เพราะตังเฮานี่เยียะหยังเถิงเยียะจี้ เพราะมีความเจื้อเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ความเจื้อตี้ฝังจิตฝังใจ๋ แต่มันปัจจุบันนี่มันหายไปต๋ามกาลเวลา วัดห้วยแหนนี่ตึงเดือน 3 ออก 8 ค่ำ สมัยใดสมัยเดิมปู้นมานะ ตี้ตานข้าวใหม่นี่นะ แต่ก่อนแต๊ๆ คนเฒ่าว่าก็สี่เป๋งกั๋นลูก อ้าว สมัยแต่ก่อนยังว่าเนาะ มันเยียะนาเตื้อเดียว ปี๋ไหนเยียะเตื้อเดียว แล้วอีกอย่างนึ่ง แต่ก่อนนี่มันเข้าปี๋ เออ เต๊อะ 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 ตึงถ้าจะแม่นแต๊ ศรัทธาตังหลาย ยุคก่อนน่ะ เก้า ก ห 6 เข้า ก ข 8 ถ้ากิ๋นลำน้อยก็ ก ข 6 แม่นก่อ ศรัทธาตังหลาย สูงโจโลปู้น เฮาเป๋นละอ่อนไล่ตวยกลมลม ก็ได้โลดลงโต้งนี่ ผ่อป้อมหันกลมลมปู้นน่ะ เข้าสูงกว่าหัวกว่าเก่าก่อน ยุคเก่า แม่นกำแม่นอี่ป้อ แม่นกำแม่นอี่แม่ อ่ะ โต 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 เปิ้นขังน้ำใส่นานี่ บางไฮ่บางนาจะบ่มีเหียป๋าซิวปู้นโล น้ำใสแจ่มแงม เอาน้ำก็ใส่เข้าก็แซ่มสูงขึ้นไปตวยน้ำแหม นี่ นี่เป๋นของเก่า เข้าเก่า เข้าเดิมๆ นี่เฮาหันโล บางโต้งบางนา ตี้เปิ้นแป๋งเตียวลัดหากั๋นเป๋นคณะ ตี้คนเตียวมันๆ นี่ เอาไม้เข้ามานะ เข้ามาปะไว้ กั๋วเข้าเต้าลงมาปกหนตางนี่ แม่นเนาะ ศรัทธาตังหลาย เฮาหันอย่างอี้โด คนเก่าอะ และปัจจุบันเดี๋ยวนี้ เออ บ่ต้องได้เก็บหยังนัก เข้ากำเจ็บบ่สูง เถิงเวลา มาละ ลั่ง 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 วัดห้วยแหนนี่วัดโด่ง แล้วได้ยินมัน หันมันเนาะ ยุคแต่ก่อนนี่เกี่ยวคนนะ บางเตื้อก็เกี่ยวรถ เถิงเวลาละปุ๊บเอาไปโจ้งใส่รถโม่ ผูออกปุ้น ปุ้น ปุ้ง เพียงปุ้งออกเป๋นหมู่ เป๋นหมู่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ยุคก่อนนั้น ตี๋เข้าโล กองเถิงนาตี้เปิ้นเยียะไฮ่ตกโต้งลงนานี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ยุคเก่ามันจะมีรถอย่างเดียว สมัยนั้นเจ๊ล้อนะ ศรัทธาตังหลาย เจ๊ล้องัวล้อควาย หนตางก็เป๋นหนตางดินดู หนตางในหมู่บ้านนี่ อะโต้ ล้อนี่มันก็ว่าออกควาย ออกควาย ออกเสียงล้อนะ เสียงตี๋นล้อ เดี๋ยวมันย่ำหินแตกต๊อบแต๊บต๊อบแต๊บ หลังลงกองมางัดงิดงัดงิดวัด อย่างกับบ้านของอาตมาภาพนี่อยู่ติดโต้ง เออ อยู่ติดหนตางเนาะ หนตางตี้จะลงหาโต้งเนี่ย เปิ้นฮ้องว่ากองก๋าง บ้านใหม่สามัคคีวัดห้วยแหนนี่มีห้าซอย ซอยของอาตมาภาพ ซอยของตุ๊นี่เป๋นซอยตี้สาม เป๋นกองก๋างแน่ อะโต้ หนตางเส้นนี้ ลงไปพดแม่สอย ขึ้นไปตางเลาะห้วย ลงห้วยทาก ขึ้นม่อนดอยฮ้าง พดปู้น วัด หมดพดตี้บ้านสบหลี อำเภอเมืองปาน จังหวัดลำปาง เปิ้นเป๋นหนตางตี้เดินตางกั๋น เอาล้อข้ามไปหากั๋นได้สมัยก่อน เพราะฉะนั้นหนตางเส้นบ้านตุ๊นี่ก็เลยยังว่านะ ได้ยินเสียงล้อเนี่ย โต้ ล้อบางกั๋นนี่ ใส่ควายตังหน้าปอ โต้ ตังหลังนี่มัดควายแม่ติดตังก้นเนี่ยมันกำเนาะ บางบ้านบางเจ้านี่ โต้ มีควายเป๋นหกเจ็ดตั๋ว เป๋นเจ็ดแปดตั๋วปู้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เออ ท้องเถิงนาเกี่ยวเข้านี่ โต้ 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 เปิ้นนึ่งเอิ้นกั๋นโล ศรัทธาบรรดาป้อแม่ปี้น้อง มันนึ่งเปิงเปิ้นนะ หอมกิ๋นเข้าไปเดินไปตังใด หอมสวะ หอมสวด เผาเพียงนี่ก็กิ๋นเพียงเข้าบ้านตึ๊ตึ้ง มันนึ่งเปิงเปิ้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ชีวิตเก่า มาแหมยุคแหมสมัยนึ่ง รถอื้อๆ อ้าๆ ก็มีเกี่ยวอยู่ แต่ใจ๊ก๋านโม่ มาแหมยุคนึ่งเมี้ยเกี่ยวลวดโม่ ยุคตี้เกี่ยวลวดโม่นี่ม่วนน้อยเน่อ ขวังวัดนี่ เด้อ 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 เมี้ย จ๋อง หยัง ตักข้าวนะตุ๊แอ่วเน่อ เออ เป๋นหยัง เอาต๋ามสบาย ตุ๊เจ้ามาผ่อยจ้วยผ่อกั๋นเน่อ ว่ามีหั้นปี๋นึ่ง อะโต้ ฝนตก ไปมีตึงตุ๊ตึงพระ จ้วยกั๋นกู้เข้าวุ่นวะวุ่น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นชีวิตตี้มันมีความสัมพันธ์กั๋นนะ ในหลวง เป๋นอู้ซื่อๆ นะ ในหลวงต๋ามบ้านชายขอบเนาะ บ้านตอกขอก บ้านนอกขอกโต่ง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นก๋านตี้เยียะหื้อความสัมพันธ์เฮานี่มันมีหรอ ยุคไปเกี่ยวข้าวสมัยแต่ก่อนนี่ไปจ้วยกั๋น หลังมื้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ หลังมื้อหื้อเวรหื้อก๋านหื้องานกั๋นมันสำเร็จ เสร็จลงเรียบร้อย นี่ ศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง ฮีตฮอยของเปิ้นก็มีมาตั้งแต่ก่อนเก่าโบราณกาล ครูบาอาจ๋ารย์เปิ้นก็อู้ก็จ๋าก็พรรณนาสืบซ้อน ได้ฮู้ได้หันปัจจุบันสืบฮอดเดี๋ยวเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง หันแล้วเป๋นตี้ดีเปิงอก หันแล้วเป๋นตี้ดีเปิงใจ๋ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ บางเตื้อ บางครั้ง ภาพเก่าๆ เป๋นตี้หวนกึ๊ดระนึกหา กึ๊ดหาภาพเก่าๆ โอ้ สมัยแต่ก่อนลงไปโต่ง ขี่ล้อนี่ล่องแม่สวยโล ยุคตุ๊นี่นะ อะโต้ ล่องตวยน้ำแม่สวย ผ่อหนตาง ผ่อฮ่อมงัวฮ่อมควายขึ้นเลี่ยมมับ สมัยเดี๋ยวเมีย รถแมคโครขุดจก ขุดจกเมีย หลับ ถ้าฟังฮ่อมล้อตี้เกยขึ้นสมัยแต่ก่อน ตั้งแท็กไปหื้อแล้ว เดี๋ยวเฮาลงไปผ่อ เออ มันกับกาละเวลามันเปลี่ยนไป มีใผใจ๊ล้อควายแหมต่อไปเนี่ย ศรัทธาตังหลาย ภาพเหล่านี้ก็เลยเป๋นภาพตี้มันจืดจาง ห่างเหิน ฮ้างล้างลาไปจากจิตใจ๋และคนเฮา จิตใจ๋และสภาพสายต๋าตี้มันเปลี่ยนเวลาไปต๋ามกาละเวลา ในปัจจุบันนี้เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างกับสมัยแต่ก่อนนี่นะ แม่นก่อ ศรัทธาตังหลาย โอ้ แม้แต่งานศพงานซาก แม่นก่อ ก็ยังใส่ล้อควายนะ ผาสาทยุคเก่าเนี่ย เดี๋ยวนี้เอาใส่รถลาก เอาลากไว้หั้นสักบึดนึ่ง มันผูก ใก้จะเอาศพออก ปื้นนึ่งจะเอารถปิกอัพมาต่อลากกั๋นไป นี่ ศรัทธาตังหลาย ยุคแต่ก่อนนี่เอาต่างล้อควาย ผาสาทก็ตึงสูงอยู่หั้นน่ะ แซ้มเอาผาสาท แซ้มเอามาต่างบนหลังล้อควาย แหมกำบางบ้านทันสมัยหน่อยก็มีล้อสี่กวง นี่ มาแหมยุคนึ่งเอาล้อดำ ซื้อลูกเมียงเจียงใหม่มา โต้ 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 ล้อดำแหมกำน่ะลายขาวน่ะ ฮ้องล้อโกง เขียนสติกเกอร์ติดแหมกำนะโน่ แม่นก่อ พ่นสี ตั๋วหนังสือสีขาวติดแหมกำ พวงมาลัยพาวเวอร์ เฮโล สติกเกอร์ลายไทย เคลื่อนไปด้วยแรงศรัทธา ป๊าดโต้ มาฟังอ่านว่าโดยสีจักศักดิ์สิทธิ์นะกำหมด เนี่ย แป๋งเป๋นล้อลากศพนี่ ศรัทธาตังหลาย เนี่ย เดี๋ยวนี้มีละ ความหมู่นี้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็หายไปต๋ามกาละและเวลาเนาะ เพราะฉะนั้นสิ่งตี้มันควรจะคงอยู่ ก็คือสิ่งเหล่าเนี้ย ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย อย่างปี๋นี้ตี้อู้ได้จ๋าน่ะ วัดห้วยแหนเป๋นจาใด มาจิไพพระเจ้า เอาก่อน เอาแม่เจ้า ก่อนงายเก่า ตี้เป๋นก่อนงายขวายไปเหีย สมัยแต่ก่อนนี่ โต้ ร่มตันหันเนาะ ปออาจ๋ารย์มานี่ คนใดตื่นขวายนี่บ่ได้หันอะ โดนคนเฒ่าคนแก่จุอย่างนั้น ไปฟ้องพระเจ้าหิ้งไฟอะ บ้าวะ แสมบาทเฮาบ่ใจ้ใก้วัดสักหน่อย อยู่ซอย 3 ปู้นน่ะ โต้ ไก๋วัดปู้นน่ะ วัดอยู่หัวบ้านแน่ เฮานี่มันก๋างบ้านปู้นแน่ มันคือบ่เตอ บ้านเฮานี่ โต้ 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 ตี้แยกบ้านของตุ๊นี่ เป๋นตี้ตี้จุคนเนาะ สมัยแต่ก่อนเปิ้นจั่งหุมใส่เบิกฮะน่ะ ตี้สามแยกหั้นน่ะ เฮาเป๋นละอ่อนยังตันหันอยู่โด คนเฒ่าคนแก่เปิ้นมาจุกั๋น มาแป๋งกั๋นใส่เบิกหั้น โต้ เป๋นละอ่อนนี่เปิ้นจะตี๋มงหื้อก่อนละ มอง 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 เวลาเนี่ยก้า เวลาเนี่ย เวลาสัก 6 โมงป๋ายละ ลุกนั้นมันเดือน 7 หน่อย เปิ้นใส่เบิก มันแจ้งอยู่โลด ก้องเสียงมองมองมาแต่ ปะโต้ ดีใจ๋ เปิ้นจะมาซุมกั๋นบ้านตั๋ว เปิ้นจะมาซุมกั๋นหั้น เฮาก็ดีใจ๋เนาะ สักบึดบ้านไก่บ้านกิ๋น บ่ตึงเอาน้ำคุเอาหยังมากั๋นละลูก ใผตี้มีสาดก็เอาสาด บ้านใผตี้มีฮ้านก็เอาฮ้าน ฮ้านนี่มันเป๋นฮ้านจ๊างเนาะ คนเก่าเปิ้นว่า จะมีขาสี่ขา เดี๋ยวนี้ฮ้องแคร่อีกอะ สมัยแต่ก่อนถ้าเป๋นฮ้องฮ้านน่ะ เปิ้นจะเอาไม้ไผ่มาปอกเนาะ เอาเข้าตี๋เป๋นซี่ เป๋นซี่ เป๋นซี่ เนี่ย เอาสาดเข้าปกตังบน น่ะ ตุ๊เจ้าเขานั่ง นี่ อันนี้ฮ้องฮ้าน บางบ้านนี่เปิ้นเป๋นศาลางามหน่อย แป๋งเป๋นตี้เมื้อปู้นนะ นี่ อย่างกับบ้านใก้บ้านตุ๊หั้นเนี่ย เปิ้นจั่งใจ๊ฮ้านของป้อหลวง คนเฒ่าคนจายคนนึ่ง เปิ้นจะเป๋นคนดีดซิงดีดหยังโลด เปิ้นมีฮ้านของเปิ้นมันมีตี้ล้อมเนี่ย เอาตุ๊เจ้านั่งเป๋งยังจ้องเบิกนี่ นี่ กองตุ๊เจ้ามามื้อนึ่ง เฮาเปิ้นไปนั่งจุกั๋นสักบึด กองได้ยินเสียงมองออกวัดมา มาละ ตุ๊เจ้านะ พ่องกะก๋ำแข้ แล้วยุคนั้นพ่องก็มีไฟฉายเนาะ ยุคตุ๊ยังตันหันอยู่ ไฟฉายก็มี แต่ยังว่าน่ะ ตุ๊เจ้าก็จักแข้ออกวัดมาอยู่ นี่ ศรัทธาตังหลาย คนนำหน้านี่ก๋ำแข้เหียนะ พ่องก็อุ้มพระเจ้า ผีมองตวยกั๋นมา ตุ๊เจ้าเดินเรียงแถวเป๋นเส้นหมดหรอ มุง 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 มันจะมีมุงกับมีเม็งมาตวยกั๋นนะ มุง แต่เสียงเม็งนี่จะดังไก๋หน่อย เป้ง มันดังห่างมาหรอ เป้ง นี่เฮากั๋วจะเสียง ถ้าเสียงสองอันนี่มาแม่นละ ตุ๊เจ้าออกวัดมาละ สักบึดนึ่งใส่ไผแข้ตึงมุง มุง มุงหรอ ไผแข้เนี่ยจะเอาเปิง จะมีอยู่สองอัน หัวอันหางอัน ไผแข้นี่ แล้วตุ๊เจ้าหมู่ตี้อยู่ตังก๋าง เฮาก็เอาไฟฉายน่ะ ตุ๊เจ้าส่วนมากตี้เฮาจะหันนี่สี่ต๋น ห้าต๋น บ่เกินเนี่ย ไฟฉายเบิกนี่ เนี่ย ไฟฉายส่องกั๋นมา มาเถิงเวลาก็ตึงจะได้ฟังเบิกกั๋นแล้วโล นี่ ศรัทธาตังหลาย มันมีก่อโล อันนี้นี่เป๋นยุคนั้น แล้วเฮายังว่าน่ะ ซอยบ้านเฮามันอยู่ซอยก๋างปู้น คนเฒ่าปู้นว่าพระเจ้าจะออกมาหิงไฟ เฮาก็ใค่หันนะกา ตี 4 ก็ลุกมาขวดเข็ดขวด สะดุ้งตื่นเลย มันตึงนอนหลับโลโล ใค่หัน ก็ต๋อนนั้นก็เป๋นละอ่อน ก็ไปตวยป้อหลวงน้อยคนนึ่ง เปิ้นเป๋นอันคณะกรรมก๋านวัดเนาะ ป้อหลวงน้อยเปียงนี่ อะโต้ ซ้อนรถเคี่ยงเปิ้นมาหนาวก็หนาวสั่นงึนๆ อยู่ ไปผ่อเปิ้นดังไฟพระเจ้า มาบ่ตันเถิง เดี๋ยวควันปะลุกแล้ว ดู เปิ้นเอาเฟียงมาใส่ควันเฟียงนั่น อะโต้ ควันขาวหื้อโลขึ้นบนปู้น อะโต้ โอ้ มันยังว่าน่ะ มันเดียนออกแล้วโล 3 ออก 8 ค่ำนี่ เดียนออกแล้วโล เดียนเจ๊าใก้แจ้งนี่หันแล้วนะ ตึงไปเกิ่งเงิงอยู่บนหั้นโล โอ้โห โค้งวงอยู่บนหั้นน่ะ ปาดเตอ ส่องโต๊ะ มันส่องลงมาฮะ กับควันมันขาวสั่งลั่ง โอ้โห ผ่อยังไงนี่ เฮานึกกะพระเจ้าออกมาแน่นอน เอกะ กะใจ๋เร็วๆ ไปผ่อกำลอ เอกะ ปาดเตอ เพียไปเถิงวัด ขี้เน่ายังมีซัก ยังมีกะตุ๊พระกับป้ออาจ๋ารย์ มีตุ๊พระกับป้ออาจ๋ารย์ พระเจ้ามา ไม่แล้ว คุณหลอกดาว พระเจ้ามา เสียใจ๋ บ่กึ๊ดบ่ตื้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่ก็ไปหันมันแป๋งก๋องหลวงมันก็ โอ้ สูงแต๊สูงว่า อะโต้ แป๋งเป๋นแอวเป๋นขันเนี่ยโล ศรัทธาตังหลาย คนแต่ก่อนเนี่ย เปิ้นฮ้องว่าผาสาทก๋องหลัว นี่ เนี่ยหยังบ่เถิงแป๋งเป๋นผาสาทก๋องหลัว อ้อ มีก๋านเวนตานเนี่ยนะ สาธุ สมันตา จักกวาเรสุ อิทาคัจฉันตุ เตวตา โย ปุญญัง โน อนุโมทันตุ กัณหันตุ ภารามุตตามัง นี่แหละ กำเวนมันมีนะ ก๋องหลัวเนี่ย คนเก่าฮ้องผาสาทก๋องหลัว อย่างนึ่งฮ้องผาสาทก๋องหลัว คนเฮาเวลาตกโต่งลงนะ โดยเฉพาะคนเมืองพื้นภาคของบ้านเมืองเนี่ย ไปวิธีกรรมนี่มันจะบ่มีกะลง เฮาสดไปแถวภาคอีสานปู้นนะ เปิ้นก็มีอยู่ภาคอีสาน บางจังหวัดก็เยียะอยู่ ก๋านทำบุญหื้อพ่อแม่โพธิ์ศพนี่ เฮาเปิ้นเจื้อว่าเข้านี่เป๋นสิ่งตี้มีชีวิตโล ศรัทธาตังหลาย อายขวัญเข้า เฮาฟังในธรรมหั้นแหละ โอ้ เกิดมากับบ้านครอบครัวคนตุ๊กข์คนยาก ลำบากอับจ๋น เกิดมาเป๋นคนแต่ตั๋วน้อยๆ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มาอยู่ตวยกั๋น แป๋งบ้านอยู่ห้วยหิม อยู่หั้นดอยแต่ตัก มีวันนึ่งนั้นโล ลูกเต้าตี้ฮักใค่ได้เข้ามาเน่อไหน ไปได้บุงเดียวเนาะ ศรัทธาตังหลาย ลูกฮุบเอาไปปลูก ป้อแม่ก็อนุญาตหื้อลูกเอาไปปลูกดู เนี่ย คนหลังมีบุญเปิ้นยังฮู้กั๋นโล ก็อนุญาตหื้อลูกเอาไปปลูกอยู่นะ ก็ตึงมีบุงได้สิจะไว้กิ๋น ไว้กิ๋นเดีย เอาไปปลูกไปหว่าน สุดท้ายมาแล้วปุ๊บ ก๋ายเป๋นเข้าออกมาเต๋มโต่งเต๋มนา ได้กาละเวลาเข้ากะเหลียงเต๋มโต่ง นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เกี่ยวเข้ามาตี๋ เอาไปไว้ใส่ถุ สุดท้ายละอ่อนน้อยนะ วีดเข้าใส่ก๋องเข้าหาย ตั้งแต่วันนั้นเป๋นต้นมา เปิ้นก็เลยมีหยัง ศรัทธาบรรดาป้อแม่ปี้น้อง น้ำหื้อขวดนะ น้ำหื้อแก้ว เข้าหื้อปั้น ก๊วยหื้อหน่วย นี่ เปิ้นเอาไว้ ไว้หยังเสียวแหกนี่ เป๋นอายขวัญเข้าโล ในธรรมผูกนี่ พ่อแม่โพธิ์ศพ อันนี้ก็เป๋นแหมเรื่องนึ่งตี้เกิดขึ้นมา เป๋นเตวบุตรเตวดาตี้เป๋นญิงนาง แม่นก่อ อยู่เฝ้าเข้ากา นาน้ำเนี่ย ศรัทธาตังหลายก็ตานหา นี่ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นก็มีความเจื้ออย่างอี้ เสี่ยวแหกเสี่ยวนา เถิงกาละเวลาอย่างเถิงปักตะเหลียว สมัยตะก่อนตะเหลียวอันใหญ่ ตุ๊เจ้าก็ได้ยินคนเฒ่าป้อจายคนนึ่งอู้ฟัง เปิ้นว่าอย่างหยังตี้เปิ้นแป๋งตะเหลียวนะ คนเปิ้นสานตะเหลียวงาม ป้อหลวงนี่จื้อว่า เปิ้นเป๋นศาลาอ่างเก่าเหมือนกั๋น จื้อว่าป้อหลวงน้องอยู่สุข เป๋นครูบาอาจ๋ารย์เฮาเก่า ตี้ได้สอนตุ๊เจ้าในด้านเรื่องก๋านดนตรี ได้ฮู้ได้หัน เอามาใจ๊ปัจจุบันก๋าลเดี๋ยวนี้กั๋นเนี่ย โดยคนเฒ่าคนละป้อจายคนเนี่ยได้สั่งได้สอนไว้ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นอู้ว่าหยัง ศรัทธาตังหลายเนี่ย หยังตี้เถิงแป๋งตะเหลียวสูงๆ ใหญ่ๆ เวลาถ้าเยียะไฮ่เยียะนาเนี่ย เปื้อเป๋นก๋านบ่งบอกว่าของครัวหมู่นี้มีเจ้าเน่อ ของหมู่นี้มีผู้ดูแลเน่อ ตี้มันใหญ่มาขนาดนี้ ตี้ได้มาอย่างอี้ ย้อนมีคนจ๋ากระตำเน่อ เพราะฉะนั้น สิ่งเหล่านี้อันตี้เป๋นของเหนือโลก เป๋นของเหนือมนุษย์ ตึงตี้มีฤทธิ์และมีฤทธิ์ ฤทธิ์นักและฤทธิ์น้อยก็ต๋าม หื้อได้ฮับฮู้และผ่อเผาฮักษาเน่อ นี่ เปื้อเป๋นก๋านบ่งบอก เพราะสมัยตะก่อนเปิ้นว่า เถิงเวลานั้นปุ๊บ ลุกโต่งลงนา ผีดอยด่วน นี่ ดอยด่วนนี่อยู่ไหน อยู่เมืองเจียงฮายปู้น ตุ๊เจ้าก่ำลังไปหันครั้งแรก ต๋อนตี้ได้ไปเตสน์ธรรมตี้ต๋ำบลนึ่งเนาะ เอ ต๋ำบลดอยลานหรือว่าสักอย่างเนี่ย เฮาก็จ๋ำบ่ได้นะ อย่างเฮาก็จ๋ำบ่ได้อะเนาะ ต๋อนต๋ำบลนี่เป๋นอำเภอเมืองอยู่นะ แต่อยู่ตางทิศตะวันออกของอำเภอเมือง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ไปเตสน์ ก็ไปหันใส่ดอยด่วน บ่ฮู้ว่าอยู่อำเภอหยัง ต๋ำบลหยัง เฮาก็ลืมไปฮอ นะ ก็ได้ฮู้จักกับตุ๊ปี้ปู้น ตุ๊เจ้าอาวาสปู้น เป๋นคนตางปู้นอะ แต่เปิ้นมาอยู่ตี้ แต่ก่อนเปิ้นมาอยู่บ้านไฮ่ใต้ อำเภอแจ้ห่ม อำเภอเมืองปาน ต๋ำบลหัวเมืองเฮานี่ ก็ได้นิมนต์ไปต๋อนนั้นนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยไปหันดอยด่วนอยู่หั้นนะ สมัยแต่ก่อนเกยได้ยินก้าจื้อนะ เปิ้นว่าผีดอยด่วนนี่จะมาเก็บเอาข้าว โด แม้แต่ครก แม้แต่หยังก็ต๋ามเต๊อะ ศรัทธานะ ครกมองนี่เปิ้นใจ๊ต๋ำข้าวนี่นะ ศรัทธาบรรดาป้อแม่ปี้น้อง สมัยเก่าเปิ้นก็เล่าว่าผีดอยด่วนน่ะเป๋นคนเอามาส่งหื้อนะ เนาะ คือพอตัว อิทธิพลนี่ส่งมาเผียเพ่ บ้านเฮาเพ่ ต๋ำบลแม่สุกเพ่ หามาเผียบ้านห้วยแหนเพ่ ลองกึ๊ดปะเต๊อะ อิทธิพลนี่ สืบตั้งแต่หั้นเป๋นต้นมา ลองกึ๊ดปะเต๊อะ เปิ้นว่าแป๋งครกแป๋งหยังก็ต๋ามเต๊อะ เวลาถ้าจะอัน เวลาลงครกใหม่ ขุดขุมครกก็ต๋ามเต๊อะ จะต้องบอกผีดอยด่วนหื้อก่อน เอาครกลงขุมแล้ว เนี่ย ศรัทธาตังหลายก็มีบากหื้อกำ ปูหื้อใบ วางไว้ตี้ปากครกน่ะ เนี่ย เป๋นก๋านบ่งบอก นี่ ศรัทธาตังหลาย เป๋นอิทธิพลโลด มันเป๋นความเจื้อลอ เออ ไหว้สา ตุ๊ปี้ ผีเอาหม้อมาคืน อันนี้คนละอันกั๋น คนละผี ตี้เอาหม้อมาคืนน่ะ ผีหากำกิ๋น เนาะ อย่าไปนอนไปเหี่ยนะ เนี่ย เปิ้นหื้อคนนอนเหี่ยนะ เปิ้นอู้ สั่งสอนกั๋นมาตั้งเดี่ยว นอน จะไปนอนเหี่ย ผีมาขวบหื้อนะ เนี่ย ผีเอาอ้อมมาขวบหื้อนะ เอาหม้อมาขวบหื้อนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อันมันเป๋นฮีตฮอยมาจ๋นเถิงปัจจุบันเดี๋ยวนี้นะ ตี้ความเจื้อนี่ เนี่ย แต่คนเฒ่าตี้เปิ้นอู้ฟังน่ะ เปิ้นก็ยังว่าน่ะเนาะ มรณะกรรมเจียรจากพลัดพรากละกั๋นไปเหียละ เออ ก็ไปดีๆ หมองดีเหงาหาคนเฒ่าตี้เปิ้นอันนี้นะ ศรัทธาตังหลายเปิ้นได้เล่าหื้อเฮาฟัง เนี่ย ก็เป๋นคนตี้เปิ้นได้เล่าได้อู้ได้จ๋า ก๋านตี้ได้ฮับได้ฮู้ได้เฮียนได้หันได้สืบกั๋นมาเนี่ย มันเป๋นกำอู้ ยุคก่อนนี่ มุขปาฐะ ปากต่อปาก อู้จ๋าหื้อกั๋นฟังแล้วก็จ๋ำกั๋นไว้ แต่เฮาก็แปลกใจ๋นะ ก๋านจ๋ำยามเป๋นละอ่อนนี่ โตมันยังมาจ๋ำดี ศรัทธาตังหลาย เฮาหันก็ตั้งขันเฮียนธรรมน่ะ คาถาเฮียนธรรมนี่ ครั้งแรกว่าเตื้อเดียวน่ะ จ๋ำได้เลยนะ ปออาจ๋ารย์เฒ่าว่านำนี่นะ จ๋ำจิต โมจ๋ำใจ๋ พุทธจ๋ำมา ทาจ๋ำอยู่ อักขระสี่หมู่ ขอหื้อจ๋ำจ๋ำนี่ แต่ละตี้ก็มันจะเหมือนกั๋น จะแตกต่างกั๋นไป คนน้อยคนน้อย แต่เฮาลองกึ๊ดปะเต๊อะ ตู้พระ ถ้าได้ว่าเฮียเตื้อนึ่งจ๋ำละ ลองกึ๊ดปะเต๊อะ มันก็มีศักดิ์และก็สิทธิ์ของมันนะ ความหมู่นี่นะ หันก่อ เออ มีความศักดิ์สิทธิ์ของมันนะ มีฤทธี มีเตจะ มีอำนาจของมันนะ ศรัทธาตังหลาย แหม เนี่ย เพราะฉะนั้น สิ่งกู้สิ่งกู้อย่างมันก็ย่อมจะต้องมีผลต่อจิตต่อใจ๋ เนี่ย ศรัทธาตังหลาย นี่ก็เหมือนกั๋นนะนี่ ครับ นะครับ ไหว้สาครับตุ๊ปี้ นะ และอีกอย่างนึ่ง อำเภอเสริมงามนะครับ เปิ้นก็ได้นิมนต์เข้ามานี่ ในวันตี้ 11 มกรานะครับ เปิ้นก็จะมีก๋านตั้งธรรม อาตมาภาพก็ได้ฮับเป๋นองค์ประเทศ รสธรรมเตสนาตี้จื้อว่าจุจกนะครับ เพราะฉะนั้นคนตี้อยู่แถวตางปู้นก็ไปปบกั๋นเน่อ ตี้วัดแม่กึ๊ดเน่อ ญาติโยมตังหลายตี้ได้ฟังรายก๋านวิทยุ วันตี้ 11 มกรา ปบกั๋นตี้วัดแม่กึ๊ดเน่อ ศรัทธาตังหลายฟังธรรมจุจกเน่อ นะครับ เพราะฉะนั้นอันนี้ก็เป๋นก๋านบอกโฆษณา บอกข่าวกล่าวหื้อศรัทธาสาธุชนตี้ฮ่วมฟังกั๋นตี้อยู่อำเภอใก้ๆ อยู่เขตบ้านตี้อยู่ใก้ๆ กั๋นก็ไปปบไปปะกั๋นได้นะครับ นะ วันตี้ 30 นี่ วัดบ้านแหลงนะครับเน้อ วัดบ้านแหลงนะครับ นะ สามธรรมาสน์นะ วันตี้ 11 มกรานะครับ ปะปบกั๋นตี้วัดแม่กึ๊ดเน้อ หมู่เสริมงามนะครับ ไปปบไปปะกั๋นปู๊น ก็ขอประกาศบอกมา ณ โอกาสนี้ตวยนะครับ และแหมอันนึ่งเนาะ ตี้เฮาจะได้ปะไปปบกั๋นแหมตี้นึ่งก็อำเภอแม่ทะนะ อันนี้วัดหัวเสือนะครับ แหมตี้นึ่ง เพราะฉะนั้นก็ขอประกาศบอกบุญเน้อ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นความเจื้อเรื่องครัวหมู่นี้ มันมีในหยังกะ ในเจื้อสาย มันมีในฮีตฮอย มันมีในความใจ๊ชีวิตแต่ดั้งแต่เดิม แต่ก๋ำเนิดตี้มันได้ผูกพันมา ก่อนตี้จะมีพุทธมันก็มีศาสนาผีอยู่หั้นก่อนแล้วนะ เปิ้นว่าดินแดนของเฮานี่นะ เนี่ย ศรัทธาตังหลาย มันก็เลยมีความเจื้อเหล่านี้ แม้แต่ก๋านตี้ว่าเนี่ยหยัง เถิงว่าตี้ว่าแป๋งก๋องข้าว แป๋งก๋องหลัวเนี่ย เอาเพียงก็ใส่ตังใน ถวายตานปู๋จาจิ ก่อนตี้จะทำบุญต่างๆ นานาเนี่ย เปื้อหยัง ศาสนาพุทธของเฮานี่ แล้วก็มาบวกกับศาสนาผีแห่งคนเมืองของเฮานี่ เปิ้นว่าข้าวนี่คือสิ่งตี้มีชีวิตนะ อย่างกับตุ๊เจ้าอู้ฟังนะ คือสิ่งตี้มีวิญญาณ คือสิ่งตี้มีขวัญ นี่เปิ้นเลยมีก๋านฮ้องขวัญข้าว แต่ความจริงวิญญาณกับขวัญนี่คนละอันกั๋นนะ ศรัทธาตังหลาย ขวัญนี่คือตั๋วเสมือนตี้อยู่ในโลกมนุษย์ใบนี้ ตี้อยู่แหมตี้นึ่ง แม้แต่จะอยู่กับโลกมนุษย์ใบนี้เฮาแล้วปุ๊บ เถิงเฮาดับไปปุ๊บ ขวัญก็ยังอยู่ ขวัญบ่ได้หาย บ่ได้ต๋ายไปกับเฮานะ ศรัทธาตังหลาย เนี่ย เปิ้นก็เลยมีก๋านฮ้องขวัญข้าวเกิดขึ้น ยุคสมัยแต่ก่อนนี่ อู้ ในภูเขาปู๊นนะ บางบ้านบางตี้ฮ้องนี่ โอ้ ฟังเสียงปู่หลวงน้อย แว้ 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 ฮ้องขวัญข้าว เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นก็เลยมีฮอดมาเถิงปัจจุบันนี้ ศรัทธาตังหลาย เปิ้นว่าครัวหมู่นี้มันมีขวัญโล มันมีชีวิตโล มีจิตตะ เนี่ยหยังเถิงว่ามีชีวิตก็เพราะว่า ครัวหมู่นี้สามารถหื้อผล หื้อลูก นี่ ใหญ่ เกิด อะหยังก็ต๋ามตี้เกิดขึ้นมาแล้วเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ใหญ่เกิดขึ้นมาแล้วเนาะ จะเกิดด้วยคนสร้างก็ต๋าม เกิดโดยธรรมชาติก็ต๋าม ผุดขึ้นมาอย่างใดก็ต๋าม ในเมื่อขึ้นมาตั้งอยู่ สิ่งหมู่นั้นจะมีขวัญ ศรัทธาบรรดาป้อแม่ปี้น้อง แม้แต่เฮียนโล หอเฮียนเดียนดาวนี่ ยังเกิดว่าเต๊อะเสามงคลนี่ ปาดโต้ เอาปู๊นไปเลี่ยซะ สิ ซะ สิ ยุคเก่าเลี่ยตังซ้ำ จักโซ่ โซ่ โอ้โต เสียง เสียงบางอันตี้มันได้มา ไม้บันไดมันดัง ม่วนละ สิงเอา เสียงเอาโล มันก็ โอ้โต เจริญพรโยมแม่เพ็ญศรีเน้อ ฮับฟังตางวิทยุ วันตี้ 18 เจอกั๋นเน้อ สามธรรมาสน์ อาจ๋ารย์เสน่ห์กาหลง ตนตั๋วผมเองนะ แล้วก็ตุ๊ปี้ไอ้ ตุ๊เจ้าใหม่นะครับ ปบกั๋นเตสน์สามธรรมาสน์ ตี้บ้านโยมแม่เพ็ญศรี วันตี้ 18 เน้อ สาธุชนคนเฮาตี้ได้ฮับฟังรายก๋านนะครับ เดี๋ยวนี้พยายามแจ้งบอกติ๊กๆ นะ สามตี้แล้วนะ ฮู้บ่ แม่นก่อ อี่ป้ออี่แม่ จ๋ำได้ก็บ่ได้ มันลังลืมกั๋นอย่างนี้แล้วก้า นึ่ง วัดบ้านแหลงเนาะ สามธรรมาสน์ สาม หัวเสือ นี่ท่า นี่ แล้วก็บ้านโยมแม่เพ็ญศรีตี้ 18 นี่ละนี่ แน่นะครับ เพราะฉะนั้นปบกั๋นเน้อ ศรัทธาญาติโยมสาธุชนคนจาวพุทธนะ ไปลืมวันนี้กั๋นนะ ปะปบกั๋นปู๊น แล้วก็วันตี้ 11 มกรา วัดแม่กึ๊ดเสริมงาม เตสน์ธรรมจุจก ปบกั๋นได้นะ ศรัทธาสาธุชนคนจาวพุทธเฮาเน้อ ผู้ตี้ฮับฟังรายก๋านกู้คู่กู้คนเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาไปฟังกั๋นเนาะ เอวัง เจตัม ปุณโฑ พรหมานุภิงคาจาริยะยะกานาสตุวะระพินตัง อารัมภกะเทสี อันนี้ธรรมจุจกเน้อ ว่าโดยอี้ก่อน วันนี้ก็ไปฟังปบกั๋นปู๊น แม่กึ๊ดเสริมงาม เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เล่าไปเถิงไหนตะกี้ ลืม ลืมเดี๋ยว กึ๊ดมันออกอยู่ เอ๊ะ ว่าคนเฮามันเจื้อเนาะ สิ่งหยังก็ต๋ามเต๊อะ ตี้มีก๋านเกิดขึ้นตั้งอยู่ และก๋านจะดับไปด้วยเหตุนึ่งเหตุใดก็ต๋ามเต๊อะ สิ่งนั้นมีขวัญ ศรัทธาบรรดาป้อแม่ปี้น้อง จะมีชีวิตอย่างแนวใดก็ต๋ามเต๊อะ ตี้มันตั้งอยู่ปุ๊บมีขวัญ หอเฮียนเดียนดาวก็เช่นเดียวกั๋นมีขวัญ ข้าวซ้ำฮ้ายอะ อันนี้เจื้อว่ามีขวัญ เพราะมันเลี้ยงคนเฮาได้โล เนี่ย เพราะฉะนั้น ก่อนตี้เฮาจะได้ข้าวมา เฮาไปหยัง เฮาไปตัด เฮาไปตี๋ เฮาไปตุ๊บ เฮาไปย่ำ เฮาไปสี เฮาไปต๋ำ นึ่งจะได้มาเป๋นข้าว เพราะฉะนั้น ในก๋านตี้เฮาไปได้สิ่งเหล่านี้มา เวลาได้มาแล้ว เฮาย่อมจะต้องมีก๋านทดแทนซึ่งบุญคุณ เพราะฉะนั้น เฮาจึงมีก๋านตานหาพระแม่โพสพ ตานข้าวใหม่หาบรรพบุรุษ อันเป๋นเจ้าไฮ่เจ้านา อันฮักษามาแต่ก่อนเก่า บกแหกแป๋งนา หื้อลูกหื้อเต้าได้สืบได้ซอน และเหนือสิ่งอื่นใดนั้น ก่อนตี้จะเข้าเอาพิธีกรรมตังหมดตังมวลตี้เฮาจะตานหื้อบรรพบุรุษเฮานั้น แม่เจ้าก่อนงายนั้น เฮาได้มีก๋านหยัง ส่งสก๋านลูก เนี่ย เปิ้นเลยฮ้องว่าผาสาทก๋องหลัว นี่ โดยเฉพาะไปตางอำเภอแม่ทะ เฮาไปผ่อเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก๋องหลัว บางตี้เปิ้นแป๋งเป๋นผาสาท ลักษณะงดงามเลยนะ เอาไม้จี้ขัดกั๋น ตอกมัดฮัดกั๋นขึ้นเนี่ย ศรัทธาตังหลาย โดยเฉพาะไม้ตี้เอามาแป๋งผาสาทก๋องหลัวเนี่ย เปิ้นจ้ำใจ๊เหล็ก จะใจ๊ตอกมัดหมดทุกเส้น ตอกกิ่วขึ้นหื้อแน่นทุกต๋า เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เปื้อเป๋นก๋านหยัง เป๋นก๋านตอก บ่เป๋นก๋านย้ำ บ่ได้เป๋นก๋านซ้ำ เนี่ยหยัง หื้อเกิดความบอบช้ำเกิดขึ้น เนี่ย ศรัทธาตังหลาย เพราะฉะนั้น ต๋อนนี้เฮาบุบ เฮาตี๋ เฮานวด เฮาก็ได้ม้างจิต ม้างใจ๋ ม้างขวัญ หื้อเปิ้นได้ปัดได้ผากออกไป หื้อสละเม็ดไว้ หื้อเป๋นข้าว หื้อสืบ หื้อคนเฮานี่เล่าได้กิ๋น ได้บริโภคโล ครัวหมู่นี้ ดังนั้น เมื่อเฮาจะเอาข้าวมากิ๋น เฮาจะต้องส่งสก๋าน ตานคาบ หยัง เพียงเหียก่อนโล เพียงน่ะ เปิ้นถือว่าเป๋นต้นข้าว ศรัทธาบรรดาป้อแม่ปี้น้อง เอามาใส่ก๋องหลัว เอาเข้าใส่ตังใน เฮาผ่อเปิ้นเอาใส่เต๊อะ ศรัทธาตังหลาย มาฟัน มาแป๋งเป๋นพญานาคแหมกำ นาคนี่มันมีตั้งแต่ในธรรมสังเวชปู้นแล้วนะ ก๋านเดินตางของจิตวิญญาณน่ะ ก็เปิ้งนาคเนี่ย หยังเนี่ย ศรัทธาตังหลาย แป๋งเป๋นลักษณะขันดอก ตังหลงแจ้ห่ม หลงตำบลแม่สุกเฮานี่ แป๋งเป๋นลักษณะขันดอก แต่เฮาไปแป๋งไปผ่อตังหลงแม่ทะ อู้ เปิ้นบางตี้บางแป๋งเป๋นลักษณะขันดอกเหมือนกั๋น แต่เปิ้นมีมุกมีหยังเป๋นผาสาทงาม แซ่มคือไปแหม ว่าโตโตโต หันหลายวัดหลายวา ตังหลงอำเภอแม่ทะ เฮาแหงนผ่อง่อนแต๊บสูง งาม เนี่ย ศรัทธาตังหลาย เนี่ย เพราะเป๋นหยัง เปื้อเป๋นก๋านส่ง เนี่ย ศรัทธาตังหลาย ข้าว ส่งขวัญข้าว หื้อไปสู่ตี้ดี ตี้ได้อนุญาตหื้อเฮานี่เอามากิ๋น กำกำนี้ตุ๊เจ้าไปกึ๊ดจะฮอด ตี้ปู่หลวงนั้นปั๋นอู้ฟังเตื้อนึ่ง ปู่หลวงนั้นปื้มอู้ฮู้ฟังแหมเตื้อนึ่ง เฮาก็เลยเอามาสะกิดปู่หลวงนั้น โอ้ ความจริงมันเป๋นผาสาทก๋องหลัวนะ พระนะ ต๋อนนั้นเฮาเป๋นพระอยู่โล มันมีตี้มาตี้ไปของเปิ้นหมดโล เนี่ย เฮาไปม้างเอาของเปิ้นมา เฮาไปปูนเอาจีวิตเปิ้นมา เนี่ย ก็เลยจ๋ำเป๋นจะต้องได้ใช้ ได้ตอบ ได้แตน นี่ ได้ปั๋นแตนกุณของเปิ้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เป๋นก๋านแตนคุณของแม่โพสพ แตนคุณของอ้ายขวัญข้าว ตี้เฮาได้เอาของเปิ้น ได้ไปม้างเอาข้าวเป๋นเม็ด นี่ ได้ไปดีด ได้ไปตี๋ สุดท้ายเอามาต๋ำ มานวด มากิ๋น มาสี มากิ๋นเนี่ย ศรัทธาตังหลาย มาสีมากิ๋นเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยเป๋นความเจื้อสืบฮอด มาเผียวปัจจุบันกาลเดี๋ยวนี้นะ เอาลองกึ๊ดบ่เต๊อะ อ๋อ ยุคเก่าอะ คนเก่าเปิ้นมีความผูกพันในความหมู่นี้เหรอ เปิ้นก็เลยอู้เถิงเนี่ย สมัยแต่ก่อนนี่ โอ้โต ยุคเก็บ ยุคเกี่ยว เกี่ยวแล้วเฮาตากหื้อก่อนโล มันจะว่าจั่งใด ตันมาตี๋เต๊อะโล เกี่ยวแล้วปุ๊บ ตาก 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 ละไว้ ละแล้วปุ๊บ ตากแล้วหมด ก็มันได้ลั่น ได้หมอ ได้จับดีแล้วบ่ เอามาเมาะโล เมาะ เมาะ เมาะไว้ นี่ เถิงเวลาปุ๊บ เอากะลาไปตื่น นั่นแหละ บางตี้ก็ใจ๊เอี่ยว เอ๊ะ เวลาเอาเอี่ยวไปนี่ คนเก่าโล มันใหญ่อย่างกะละมัง ใหญ่โล ไปสี่เหลี่ยมตกปื้นวื้น ตังปากมน ตังก้นไปสี่เหลี่ยมโล โอ้โห เวลาถ้าเปิ้นจะหาบไปนี่ เปิ้นจะเอาไปโต่งนี่ เปิ้นเยียะจะใดไป คนใดมีล้อนี่ เปิ้นหาบไปนะ เอี่ยวนี่ เอาโต เอาไม้เข้ากะลัดตังในปู้น หาบไปมันจะจับปอดีอะโล ศรัทธาตังหลาย เอาเอี่ยวไปนี่ โต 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 เฮาเป๋นละอ่อนหันไปดีกั๋ว บุโต่งมายูนยูนไปจ้ำกั๋วมันก็ โอ้ ปัดโต้ ของตังบนเป๋นหัวใบหัวบอด มาเป๋นละอ่อนโล ตังลุ่มเป๋นตี๋นคน ไปแล้ว กูบ่อยู่แล้ว ฮะ ป๋าอยู่ข้างช่าง โลดละคลองละหิงเอาละ เนี่ย ศรัทธาตังหลาย กั๋วเปิ้นหาบเอี่ยว นี่สมัยเก่า เนี่ย เอาลองกึ๊ดผ่อ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นมีความเป๋นสันตินะ คนเก่านี่ นี่ เฮามาฟังเต๊อะ ศรัทธาตังหลาย ตานไปหื้อบรรพบุรุษโล บ่ได้บก บ่ได้หยังจ้วยไปสักอย่าง แล้วมาใจ๊นาของเปิ้นน่ะ ก็จะเป๋นได้ตานหื้อกะ แม่นก่อ หลวงตุ๊เจ้าเปิ้นเวนตานแล้ว ตังตุ๊เจ้าเปิ้นตานกั๋นเก่าล่ะ อิทัง โว โภชะนาภิสะ อภิสะ สัตถะระณะ โลกิยะ โลกุตตะระ สุขะ สัมปะทินัง ยะวะ อะระหันตา อะระหันติ มัคคะญาณัง ทินนัง นิพพานะปัจจะโย โหนตุ สะหลี สวัสดี ปะโต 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 ตานเป๋นกั๋น เป๋นกั๋นไป เนี่ย เป๋นก๋านตอบแตนความกตัญญู เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง คนเก่าบุญสันตินะ ความจริงแล้วนี่ เนี่ย ก็เป๋นตี้มา เป๋นความเจื้อแหมความเจื้อนึ่ง ความเจื้อนี่มันจะมีกับเฮานี่ เจื้อนี่ เดือนอันใดก็ต๋ามตี้เป๋นผ้าพื้นผ้าแห่งก๋านกิ๋นข้าว โดยเฉพาะก๋านกิ๋นข้าวเหนียวเฮาเนี่ย หมู่นี่จะมี ศรัทธาตังหลาย นะ จะมีความเจื้อและพิธีกรรมใก้ๆ กั๋น นี่ ลาวก็อย่างกั๋นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง บางตี้ก็มีก๋านตานข้าวใหม่ แป๋งก๋องหลัวพระเจ้าเหมือนกั๋นนะ และอีกอย่างก๋องหลัวพระเจ้า แต่แล้วตุ๊เจ้าไปหันในติ๊กต็อก ต๋อนนั้นเฮาเสพบ่ได้เยียะบ่จ่าง ก่ำลังหาไปปบครั้งแรก แป๋งก๋องหลัวพระเจ้าเหมือนของก๋องหลัวบ้านเมืองเฮาแม่นแม็ก มีขันมีเอียว เหมือนกับก๋องหลัวโลงเฮาตังจะห่มเนี่ย ศรัทธาตังหลาย แต่เหตุก๋ารณ์นี่เกิดขึ้นในประเทศลาว ตุ๊เจ้าไปว่า โอ้ เขาก็ว่าก๋านตานข้าวใหม่เก่า นี่ ศรัทธาตังหลาย เฮาลองกึ๊ดว่าเต๊อะ นี่ แสดงว่าสิ่งเหล่านี้ตี้ไหนก็ต๋ามตี้มีเกี่ยวกับข้าวเนี่ย ตี้กิ๋นข้าวเนี่ย เฮาจะเยียะหมด ภาคก๋างเปิ้นก็มีก่อนนะ ก๋านฮ้องขวัญข้าวนี่ ก๋านทำขวัญข้าวนี่ ศรัทธาตังหลายมี เพราะฉะนั้นเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สิ่งเหล่านี้มันเป๋นความเจื้อลอ โอ้โห บางคนเนี่ย บางคนก็มาถาม เอ๊ะ ตุ๊อา จะแม่จะได้เยียะนะ สักอย่างอะ ซื้อเอานี่นะ ตี้วันนี้นะ ไปตานก็ได้ครับ ก็ได้ มันเขาซื้อ แม่นก่อ แต่บางคน แม้กระทั่งซื้อกิ๋นก็มาตานอยู่ อันนี้ก็ซื้อมาใหม่นะ ว่าก็ห่างตั๋วห่างซื้อสลวดอะไรอะ มาตานหื้อตุ๊เจ้าเฮียกั๋น ว่า เอาตุ๊เจ้าฮับกำ ว่า โอ้ เฮาก็ปั๋นปอนเน่อ ก็จะตั้งเก๊าจะเนาะ ตกโต่งลงนาเยียะนา ปลูกข้าวตั๋วกำได้ ได้ปุ้น อ้าว อีตังโวสดไปปุ้นนะ ก็เอาตานไป ก็ว่าไปต๋ามนั้น อุทิศฐานะบุญเพ็ง ปู่ย่าตายาย ปิตามารดา ครูบาอาจ๋ารย์ ลูกหลานต้านเจ้า เจ้ากรรมนายเวรนี่ก็ว่าไป เปิ้นนั้นมาแล้วใจ๋ไปเหียเนี่ย ศรัทธาตังหลาย บางคนเปิ้นก็เนี่ยนะ แต่เปิ้นตาน เปิ้นตาน เปิ้นก็ตานอยู่เนี่ย ก็เป๋นก๋านละยังฮีต บ่ลีดเสียยังประเพณี แม่นก่อ เออ กู้สิ่งกู้อย่างมันมี ก็ต้องจ้วยกั๋นฮักษาไว้ เจ้นใดมันหายก็ต้องหะไปเรื่อยๆ ก็เนาะ ศรัทธาตังหลาย มันเป๋นความเจื้อโด นี่ กู้สิ่งกู้อย่าง วันใดวันนึ่งตี้มันยังอยู่กับเฮานี่ เฮาก็ฮักษามันไว้ก่อน แต่วันใดวันนึ่งตี้มันอยู่บ่ได้แล้วแต๊ๆ เถิงกาละเวลาตี้มันจะต้องได้หายได้จากได้ล้างได้ลากั๋นไปวันนั้น ก็อู้กั๋นแถมกำนึ่ง มันจะเก็บได้สักเต้าหื้อ จะไว้ได้สักเต้าใด แต่ความเปลี่ยนแปลงในอนาคตตังหน้ามันมีแน่นอน เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง มันก็เหมือนกั๋นแม่นก่อ ต๋อนนี้วันนี้ แหกเก๊าเข้ามา เดือนธันวาตังป๋าย เดี๋ยวนี้ศรัทธาบรรดาป้อแม่ปี้น้อง เดือนธันวาเข้ามานี่ วันนี้วันตี้ 8 แล้วลูก วันพูกวันตี้ 9 วันพูกนี่เป๋นวันดีนะ ใผจะทำพิธีกรรมสืบหูราชะต๋า วันพูกวันตี้ 9 เนี่ยมันเป๋นวันจันทร์ลอ เนี่ย เกี๋ยง 5 9 เสียติ๊ดกับจันทร์ ยี่ 60 เสียก๋านวันเดียว วันพูกนี่เป๋นวันจันทร์ วันมหาเสน่ห์ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ซึ่งใผจะกระตำหยังก็เยียะได้นะ วันพูกนี่นะ นะ เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เฮาจะมาอู้มาเผื่อกั๋นไว้บ่ได้ เพราะฉะนั้น แหมสักบึดนึ่งเนาะ ศรัทธาตังหลาย กาละเวลาต๋อนนี้ก็เหลือแหมประมาณสัก 20 กว่านาทีเนาะ ใผตี้จะโทรเข้ามาอู้ โทรเข้ามาจ๋า โทรเข้ามาตั๊กตาย ปรึกษาหารืออู้จ๋าหยังก็โทรเข้ามาได้เน่อ เดี๋ยวนี้ก็จะเริ่มเปิดสายหื้อได้โทรละ ก็ว่าเปิ้นโทรมาเก่าหม้อหั้น แม่นแต๊นั่น ป้อสมควรเวียงป่าเป้า โทรเข้ามาแล้วเน่อ เจริญพรป้อสมควร ฟังอยู่เน่อ ฟังอยู่ โอ้ ฟังอยู่แหละตังปุ้น เข้าอะ ขวัญเข้านี่นะ ตั้งทีนี่นะ เออ เออ เดี๋ยวนี้ผมว่านะ เรื่องเกี่ยวข้าวนี่ผมหันดีด้วยนะครับ ต้องว่าคนเกี่ยว มันจะได้เสียงด้วย เนาะ เออ เพราะว่าเอาเกี่ยวเอาเสียงนี่ หื้องัวหื้อควายจะดีกว่านะผมว่า แต๊ๆ เนาะ อย่างอาจ๋ารย์ว่าตะกี้เนี่ย ถ้าเอารถเกี่ยวเนี่ยมันได้ประโยชน์สักอย่างเหรอผมว่า ถ้าอาจ๋ารย์กึ๊ดอย่างใดอ่ะ ฮะ ว่าถ้าเอารถเกี่ยวนี่จะดีกว่าก็ฮ้าย โอ้ ถ้าว่าเลี้ยงเฟียงนี่มันลำได้เฟียง ถ้ารถเกี่ยวนะ ไม่นะ ไม่นะ แต่เดี๋ยวนี้ยังว่าเมียเฟียงเนี่ยเขาปั่นศูนย์กั๋นหมดเดี๋ยวนี้นะ เอาแม่บัวไข่ พอหื้อแม่บัวไข่ว่า เขาคนเกี่ยวเด้ออีกอะ แม่น้อยตาโทรกลับว่า เอาคนเกี่ยวอีกอะ เอาสมัยเก่าละ ยังเก่านะกะ คือกำลังใจ๋เด้อ สาธุ สาธุ คือคนอื่นโทรต่อเด้อ ไปสาครับ สาธุ สาธุ อ้าว เจริญพร ฮัลโหล ฮัลโหล จะได้หัวเน่อ สายไทยจะหลุดไปเน่อ อ้าว เจริญพร แม่อ้อย อาจารย์เจ้า เจริญพรนะโยมแม่เน่อ ว่าใจ๊ยังบ่เก่านะ เกี่ยวเอานะดีตี้สุดหรอก ก็ได้ใจ๊ ลูกสวนหอมตวย เอ้ย แม่นเนาะ ใส่หอมตั้งแต่ปลูกผักกาดแล้วเนาะ หว่านผักกาดนี่ใส่เฟียง ปลูกตรงพุ้น บ่าเดี่ยวเขาใจ๊รถนี่มันบ่เหมือนสมัยเก่าเนาะ มันได้เฟียงแหละ มันได้เฟียง น้อยลูกสวนหอม ตางปู๊นได้ยินชัดดีเนาะโยมแม่เนาะ หวัดดีเนาะ ได้ยินชัดดีเจ้า สาธุ นั่นเนาะ บ่ได้อันนี้กั๋น วางก่อนอาทิตย์แล้ว กำได้ออกสักกำ ติดก๋าน ติดงานไปเหีย แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ เจ้า ครับ ลำดับต่อไปเจริญพร แม่ศรีกูล บ้านหนองล่องเน่อ กราบไหว้สาต้านพระอาจ๋ารย์เจ้า เจริญพรเน่อ ได้ยินชัดดีก่อ ชัดเจนดีเจ้า เตี้ยบ่ตันน่ะ เสียจะมานี่ อันกดโทร เปิดวาง เปิดแล้วนี่ หมดเวลาเนี่ย วันนี้เอาก่อนเนาะ วันนี้เอาก่อน ขายผักหยังเนาะ ก๊อกมานี่เดี๋ยวจับออกพอดีอะ อ๋อ บ่าเดี่ยวน่ะ จะเกี่ยวน่ะ มันมีคนเกี่ยว แม่น มันทันสมัย รถบ่าเดี่ยวซ้ำ พอตั้งแต่มันออกในคลิป ในอันเฟซบุ๊กอะ อันตึงเกี่ยว ตึงเอาอัดเสียงเรียบร้อยเลย แม่นละ สมัยบ่าเดี่ยวนะ แม่นี่เอาตังเกี่ยวเนี่ย ตังรถเนี่ย โอ้ย นี่นะ โอ้ย แต่โว้ย มันได้เสียงสตางค์อะ คนเกี่ยวก็เสียมคนไปเซาะหว่านเปิ้น อู้ หยังกับหว่านมันหยังนี่ บอกกับป้อสมควรกับแม่อ้อยเน่อ มันบ่มีคนเกี่ยว แม่ดูดเอาตึงนั้นน่ะ แม่นละ ตังวัดห้วยแหมเดี๋ยวก็ดูดหมด นี่รถล่มๆ ลำ 11 ไร่ดูดเอาหมดเลย สาธุ โอ้ ได้ 11 ไร่ก่อนแล รถดูด 11 ไร่ โอ้ 11 ไร่ โอ้ ยะนัก รถนี่อัน เอามาตากไว้หมดไว้ในถุงอยู่เนี่ย เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เจ้า สาธุ สาธุเจ้า บ่ได้หันหน้ากั๋นเมินแล้ว นั่นน่ะ เดี๋ยวไปปบกั๋นปู๊นเน่อ เจ้า สาธุ เจ้า สาธุ สาธุเจ้า เจริญพร แม่น้อยตาโทกเน่อ เออ ฟังอยู่เนี่ย รุ่นบ่ใหม่นี่บ่ได้เพียงเป๋นเส้นน่ะ เพียงเป๋นก้อนหมดอะ แม่นน่ะ สมัยบ่าเดี่ยวนะ เป๋นก้อน เป๋นก้อนไปเนี่ยหมดแล้ว ยั่วลงโบ๊ะ เอาโบ๊ะ เอาลมเดียวนะ เข้าก็บ่ได้เข้าถูก ออกไปเป๋นไต้หมดอะ แม่นเนาะ ตักเอาดอมเดียวเนาะ เจ้นแม่ตะก้อนนี่ ตุ้มผ้าปูกนะ ดู เจ้นผ้ามัด มัดน่องสามเหลี่ยมพู้นแล้ว ดู โอ้โห ยุคตี๋ ยุคอันนั้น ยุคตี๋เข้าใจ๋กะลาก็ใจ๋เอวหมัว โอ้ กะลากับเอวเนาะ ตุ๊บ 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 เอว อันใผว่าแบกเอวขึ้นตรงลงตรงอะ บ่เดียวบ่ได้แบกนี่กะ แม่นเนาะ บ่ม บ่มหมด เนี่ย ลงออกมาเป๋นกระสอบหมดเดี๋ยวนี้ แน่เนาะ ตาง อยู่หนตางแหละ บ่าเดี่ยวมันทันสมัย แน่เนาะ คนเฒ่ายังเล่นโทรศัพท์ก็ จ้างหมดนะ คนเฒ่าเล่นเฟซบุ๊กปู้นเนาะ เออ ตอด ทำหน่อยแหละ บ่าเดี่ยว คนเฒ่าบ่าเดี่ยว คนเฒ่าบ่าเดี่ยวเนาะ ทันสมัย เออ 70-80 ยังเล่นหมดน่ะ หลายเล่นลุมกันหมดแล้ว แม่นี่บ่เล่นนะ ละอ่อนบ่ฮู้เล่น ละอ่อนบ่ฮู้เล่นแหละ เออ ละอ่อนบ่ฮู้เล่น ได้แต่โทรเขาก็ออกบ่ได้ แม่เป๋นก๋ำลังใจ๋เด้อ สาธุ สาธุ อ้าว ต่อไปเจริญพรแม่คำมี บ้านแม่ก๋งเด้อ กราบนมัสก๋านเจ้า เจริญพร วันนี้ไปงานเขาจะได้ปะกั๋นเนาะ นั่นเนาะ นั่นเนาะ เหมือนๆ ปุ๊บกั๋นเตี้ยเนาะ วัดห้วยแหน เอ็มมีงานแหมเตี้ยก้า โอ้ กำปู้นเนาะ ยังว่าน่ะ อย่างนี้เมษาปู้นเนาะ เออ เมษาเนี่ยหยังเจ้า อันเมษานี่ ห้ำเมษากับปู้น พฤษภาก็จะปลุกวางศิลาฤกษ์ศาลาน่ะ ยังว่าน่ะ ก็ก่อนจะเอามีนาถ้าจ๋ำตัน ก๋ำลังได้ไปกะ มาแวะ มาแวะหากั๋นเด้อ เจ้า มีกิ๋นมีตาน ท่าน ครับ ท่านจะมาวัดมันพุธก่อเจ้า ไปกา จะไปเตศน์ธรรมวันตี้นั่นเนาะ เจ้า สาธุ ไปปบกั๋นปู้นเน่อ สาธุ เจ้า ครับ เจ้า เจ้า คนอื่นผ่องหน้าเจ้าเนาะ สาธุ เจ้า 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 ฮัลโหล ถวายความเคารพครับผม ไหว้สาครับ ตุ๊ปี้ใหม่ ต๋นใหญ่ต๋นหลวง เข้าดาวแล้วก็กึ๊ดเถิงตุ๊ปี้นะครับเนาะ เข้าดาวพันตำนะ ฮะ โอ้ กึ๊ดเถิงตุ๊ปี้พุ้นเนาะ เข้าดาวพันตำนะครับ โอ้ รุ่นนี้เป๋นรุ่นกระทัดรัด เติบโตแบบพอเพียง เอาขามาหมอกปอเดิน ว่าเดี๋ยวเก่าก็มีหั้นนะครับเนาะ โอ้ ปานใดจะได้ เขาตั้งก้างมาแล้ว จะเป๋นเอาข้าวโพด ครับผม ถวายก๋ำลังใจ๋นะครับ วันนี้บ่ได้ออก ลืม โอ้ นั่นเนาะ นั่นเนาะ ตะกี้เพลงออกจวงจวง ลืมครับวันนี้นะ โอ้ ครับผม ครับ ได้ปบกั๋นปู้นเน่อ สามตี้พร้อมกั๋น ครับ วันตี้ 18 ครับผม ครับ ครับ ถวายก๋ำลังใจ๋ครับผม ครับผม อันนี้ก็เป๋นญาติโยมเนี่ยมันโทรเข้ามา รวมกับเรื่องถาสาธุเจ้าใหม่นะ ตุ๊ปี้ไอ้นะครับ วันนี้เปิ้นก็ได้โทรเข้ามาอู้มาจ๋ามาพรรณนาตวยกั๋นเนี่ย ศรัทธาตังหลาย คนเฮาเนาะ เมื่อเปิ้นฮ้องว่าหยัง ศรัทธาตังหลาย เมื่อได้ปะได้ปบ ได้บุญนำกำแต่งหื้อได้มาหัน ได้มาอู้ได้มาจ๋ากั๋นแล้วเนี่ย มันก็เป๋นบุญนะตี้ฮ้องเฮามา มาอู้มาจ๋าได้มาหันกั๋นนี่ เพราะฉะนั้นเน่อ แต่ละตี้แต่ละครั้ง วันตี้ 18 บ้านแม่เพ็ญศรี ไปปบกั๋นปู้นเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยวนี้ เวลาก็ใก้จะหมดลงมาละ อันใดตี้เป๋นบุญ อันใดเป๋นกุศล เฮาก็ปากั๋นเยียะไว้เน่อ ศรัทธาบรรดาป้อแม่ปี้น้องนะ อู้จ๋าปรึกษาหารือ บางพ่องก็โทรเข้ามานอกเวลาก็ยังว่านะ อย่างกับ ใผอะ วันนั้นเปิ้นโทรเข้ามา ก็บ่ได้อู้ได้จ๋าเปิ้นสักกำ ติดงานเตศน์ธรรมหยัง โทรศัพท์เข้ามา ว้าย ต๋ายแล้ว เปิ้นโทรมา ขนาดแม่ยายแก้ว มันกาดปูงเนี่ยก็โทรเข้ามา วันนั้นก็ยังว่าเฮาติดเตศน์อยู่ โอ้โต โต โต เตศน์กาดี เตศน์เฮาก็ตึงว่าจะฮับเน่อ ก็สียังไงนะ เห็นน้อยเอกอะ พ่องก็โทรมายามสืบจะต๋า ก็ยังว่านะ ศรัทธาตังหลาย บางเตื้อจะกดฮับก็อินดูเปิ้นนี่ เออ จะกดฮับก็บ่ได้อู้กั๋นแต๊สักกำ มันก็ เออ โต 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 เฮาจะกดฮับก็สันเตี้ยเผลลงมาแล้วปุ๊บ นี่ มันก็ทำพิธีกรรมอื่นมาเหีย บางคนวันนั้นเปิ้นโทรมา ยังว่านะ คนหนุ่มน้อย เฮาก่ำลังหาสืบจะต๋าอยู่ เปิ้นก็โทรมาตี้ ก็เลยกดหื้อเปิ้นฟังหยังกะ อินตาจาตา เตวาจาตา พรหมาจาตา มหาพรหมาจา อาจ๋ารย์คะ พระอาจ๋ารย์ เปิดลำโพงฟังก็ได้ อาจ๋ารย์จ๊ะ อาจ๋ารย์อะหยังกั๋นนะเจ้า ก็มันก็ได้ยินอยู่ เฮาอย่างเงี้ย เอ๊ะ ว่าเต้าแล้วก็เสี้ยงไปกี่บาท พวกกว่าจะได้อู้ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างใดก็ยังดีเนาะ จะเป๋นอันนี้กั๋นเนาะ นะ เพราะฉะนั้นขอสุมหมวก ขอสุมมาตวย คนตี้โทรเข้ามาบ่ติดก็ต๋าม เข้ามาเวลานอกสายบ่ได้ฮับก็ต๋าม อย่างว่าเนาะ มันติดก๋านติดงานเนาะ อย่างกับแม่ยายแก้วนี่ วันนั้นบ่ถ้าจะโทรมานี่หมุน เอามาฟังแล้วนี่ ฮับได้ ปู้นเนาะ สดไปหาสนีกาหลงปู้นเนาะ โทร เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ อันใดตี้มันผิดพลาดไปก็ต้องสุมหมวก ขอสุมมา ขออภัยตวย นะ อย่างกับตี้เปิ้นโทรเข้ามา บ่ได้ปะ บ่ได้ปบ บ่ได้อู้ บ่ได้จ๋า เนี่ย ก็อย่างกับอันโยมแม่นั่นน่ะ เดี๋ยวเปิ้นจะได้เข้ามาหา เปิ้นก็ถามอยู่ตลอด วัดวามีงานก็มี อย่างกับแม่เพ็ญศรีก็ต๋ามนี่ แม่ยายแก้วก็ต๋ามนี่ เปิ้นมาตวยหาวัดหลายเตื้อหลายตี้ละ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง บางเตื้อเปิ้นก็มาจูเฮา เผียวตี้ไหน โอ้ มีคนโทรเข้ามา ฮัลโหล เจริญพรเน่อ กราบไหว้สาเจ้าพระอาจ๋ารย์ เจริญพรครับ โยมแม่เทียนแก้วหนองยางนะเจ้า อยู่บ้านละลู ตำบลวังเงินค่ะพระอาจ๋ารย์ โอ้ ตำบลวังเงิน แม่ท่าย่า เจ้า เจ้า แม่ท่า เดี๋ยวจะไปปบกั๋นวัดหัวเสียปู้นเน่อ เจ้า เจ้า โยมแม่ตั้งใจ๋ไว้แล้วเจ้า วันนั้นได้ยินแม่สุนันทาบอกคือเก่า คนบ่ตันเลยพระอาจ๋ารย์ พระอาจ๋ารย์ เตรียมอันเครื่องก่อคาถาจริงด้วยเจ้า ฮะ คาถาตี้พระอาจ๋ารย์ว่าตะกี้นะเจ้า คาถา ตี้อัน คาถาอย่างก่อตะกี้นะ ตี้พระอาจ๋ารย์บอกกี้นะเจ้า แม่เกย คาถาตี้ว่าปะตะกี้ เจ้า เจ้า เดี๋ยวจะแหมรอบนึ่งแหละ ก็นะ พอดีอันเจ้าแม่ว่า โอ้ เจ้าแม่กำลังจะรีบมาได้ยินตี้สกามพกนะ ถ้านี่เจ้าแม่จะใครได้อะเจ้า คาถาเปิ้นเอาไว้มนต์เข้าด้วยนะ คาถาอาจินจ๋ำ เจ้า ครับ โอ้ อี่แม่ ฮัลโหล ฮัลโหล นั่น เอาแล้ว อ้อ สุมหมอกสุมมาเน่อ บางอันก็สายหลุดนะ อย่างกับไอ้โยมแม่นี่เปิ้นเคยได้คาถานะ คาถาอาจินจ๋ำเนาะ อันนี้ถ้าว่าครั้งแรกก็ตึงจ๋ำได้นะ คาถาเฮียนหมู่นี่ เปิ้นเอาไว้เฮียนหนังสือคนเก่าเนาะ เปิ้นว่านะ จ๋ำจิต เตรียมหนังสือจดเน่อแม่เน่อ นะจ๋ำจิต โมจ๋ำใจ๋ พุทธจ๋ำมา ทาจ๋ำอยู่ อักขระสี่หมู่ ขอหื้อจ๋ำจ๋ำ เพราะฉะนั้นท้ายรายก๋านก็ขอปั๋นปอน คณะศรัทธาหื้ออยู่ดีมีสุข อยู่เย็นเป๋นสุข สุขก๋ายสุขใจ๋ สุขตึงภายใน สุขตึงภายนอก โดยปี๋ โดยเดือน โดยวัน โดยยามกั๋นกู้คู่กู้คนเน่อ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาเข้าฮู เสือลาจากถ้ำ นกเขาลากรป่าไม้ กำอู้กำจ๋าพรรณนากั๋นไว้ ก็จบได้ดักดี มาเถิงตังป๋าย จ๋ำได้ลาหนี ขอสวัสดี จบเพียงเต้าอี้ ขอสวัสดี จบเพียงเต้าอี้ เจริญพรกู้คู่กู้คนเน่อ ญาติโยมพุทธบริษัทตังหลาย ต่อไปปบกับสนีกาหลงเน่อ วันนี้ได้ออกหัว ได้ยินว่าสำบายเป๋นมวยเป๋นไข้ จะได้หัวนะ เจริญพรนะครับเน่อ